안녕하세요. 시사발전소 신문 읽어주는 남자 신익남 PD입니다. 오늘은 두 가지 소식 준비했습니다. 첫 번째 소식입니다. 산재라며 50억 받은 곽상도 아들, 조기축구 활발한 활동이라는 제목의 노컷뉴스 단독보도 내용입니다. 화천대유로부터 퇴직금 및 산업재해 위로금 명목으로 50억 원을 받아 논란의 중심에 있는 곽상도 의원 아들 곽병채 씨가 재직 기간 막대한 위로금을 받을 정도의 건강 이상이었다라고 보기 어려운 정황이 포착됐습니다. 이 기간 격렬한 운동으로 분류되는 조기축구 활동을 활발히 한 것으로 노컷뉴스 취재 결과 확인됐습니다. 곽상도 의원의 아들 곽 씨는 2015년 6월 화천대유에 입사해 올 3월에 퇴사했습니다. 토지 보상 업무를 해오다 2018년부터 정상적인 업무 수행이 어려울 정도로 건강이 악화됐다고 주장했습니다. 일반 상식을 훌쩍 뛰어넘는 퇴직금 규모의 근거도 이 산업재해성 건강 악화에 대한 위로금조라는 게 곽 씨와 화천대유 측 입장입니다. 곽 씨는 지난 26일 페이스북에 2018년도부터 평생 건강하기만 했던 저의 건강에 적신호가 켜졌다. 기침이 끊이지 않고 이명이 들렸으며 갑작스럽게 어지럼증이 생기곤 했다며 정상적인 업무 수행이 점차 어려운 처지에 놓이게 되었다고 적었습니다. 화천대유 대주주 김만배 씨도 27일 서울 용산경찰서에서 조사를 받은 뒤 기자들에게 산재 신청은 안 했는데 중재를 입었다. 그 당시 회사에서 중재로 판단했다며 본인 프라이버시기 때문에 나중에 필요하면 본인이 제출할 것이라고 답했습니다. 하지만 노컷뉴스 취재 결과 곽 씨는 2020년까지 곽상도 의원이 거주하는 것으로 알려진 서울 송파 지역의 한 아파트의 조기축구회에서 활동한 것으로 파악됐습니다. 해당 조기축구회는 2016년 4월 곽상도 의원을 조기축구회 회원의 부친으로 칭하며 제20대 국회의원 당선을 축하하는 글을 올리기도 했습니다. 이를 비롯해 해당 모임의 게시판에는 아들 곽 씨가 정기적으로 시합에 참여하는 등 활발히 활동한 내역이 고스란히 남아 있습니다. 곽 씨는 건강이 나빠지기 시작했다는 2018년엔 최소 7번, 2019년엔 20번, 2020년엔 14번 경기에 참여하며 회비를 냈습니다. 짜증이 날 정도로 무더운 날씨라는 언급이 있는 날에도 곽 씨는 참석해 경기를 뛰었고 공격적인 축구를 구사한 승리팀에 소속돼 있었다는 글도 눈에 띕니다. 또 곽 씨가 중심이 되어 공격을 이끌었고 경기의 히어로가 됐다는 기록도 있습니다. 정기적이다 못해 왕성하기까지 한 곽 씨의 조기축구 활동을 보면 상식적으로 산재 위로금 등의 명목으로 50억 원의 퇴직금을 받을 정도로 건강에 이상이 있었다고 판단하기는 어렵다고 보여집니다. 곽 씨가 받은 퇴직금이 부친 곽상도 의원을 고려한 뇌물이 아니냐는 의혹이 있는 만큼 곽 씨의 건강 이상 정도와 그에 따른 위로금 여부는 쟁점이 될 수밖에 없습니다. 이를 위해 노컷뉴스는 곽상도 의원과 아들 병채 씨의 반론을 듣기 위해 의원실을 통해 수차례 연락했지만 병채 씨의 직접적인 해명은 받지 못했다고 합니다. 곽상도 의원 측은 들을 말씀이 없다고만 답했다고 합니다. 이번 소식 마무리하겠습니다. 기침이 끊이지 않았는데 공격적인 축구를 구사하면서 골문을 맹폭했으며 이명에다가 어지러움증까지 생겼는데 설마 헤딩은 하지 않았는지 걱정이 됩니다. 선택적 분노에 이어진 선택적 산재까지 벌어지고 있는 저들, 상도에 어긋나는 행동들만 골라서 하고 있습니다. 퇴직금과 성과금, 산재, 그 다음은 무엇입니까? 두 번째 소식입니다. 검찰 내부정보 활용에 법리검토, 수사 불가 논리까지 담아라는 제목의 세계일보 단독보도 내용입니다. 윤석열이 검찰청장 재직 시절 대검찰청이 생산한 총장 장모 변호 문건은 앞서 의혹이 제기된 총장 장모 대응 문건보다 논리와 근거가 강화됐습니다. 장모 최모 씨의 340억 원대 잔액증명서 위조 사건에 관한 문건인데 법리검토는 물론이고 수사를 해서는 안 되는 논리까지 담겼습니다. 28일 세계일보 취재를 종합하면 장모 변호 문건은 세 쪽 분량입니다. 문건 내용은 최 씨와 잔액증명서 위조 사건으로 법적 공방을 벌이던 안모 씨가 2016년 1심에서 징역 5년을 선고받고 항소심에서 징역 2년 6개월로 감형된 사실을 언급하며 시작합니다. 1차 문건인 장모 대응 문건과 똑같은 전개입니다. 다만 검찰 내부 문서 양식이 쓰인 1차 문건과 달리 2차 문건인 장모 변호 문건은 일반 문서 양식으로 작성됐습니다. 그러나 역시 형사사법정보 시스템 등 검찰 내부망으로 확인하지 않으면 알기 어려운 정보를 담아 쉽게 풀었었습니다. 예컨대 검찰은 최 씨와 법적 다툼 중인 안 씨에 대해 1차 문건에서 2018년 11월 23일 별건 부정수표 단속법 위반 등으로 징역 4월 벌금 100만원 확정이라고 적었습니다. 하지만 2차 문건에는 이와 별도로 장모로부터 빌린 약속 어음과 당좌 수표의 발행 일자를 변조하고 장모 명의의 위임장을 위조하여 사용한 혐의로
2018년 9월, 징역 4월을 선고받음이라고 쉽고 구체적으로 설명했습니다. 또 1차 문건에서 피고인으로 표현된 안 씨의 신분은 2차 문건에서 전문 사기범으로 격화됐습니다. 2차 문건은 검찰이 확인한 내용과 판단이 핵심이고 최 씨 변호인의 주장은 검찰 판단을 뒷받침하는 용도로 쓰였습니다. 검찰은 전문 사기범 안모 씨의 사기 행각 항목에서 안 씨 판결문을 보면이라고 전제한 뒤 안 씨는 캠코에 근무한 적이 없으면서도 장모를 속여 수십억 원을 차용하였고 전매 차익으로 돈을 갚겠다는 약속을 지키지 않아온 것으로 확인됐다고 썼습니다. 최 씨 측의 입장을 압축하고 안 씨에 대한 반박 논리를 뽐낸 한편 근거까지 보충했습니다. 문건을 작성하면서 내부 수사 정보를 활용한 듯한 정황도 나왔습니다. 검찰은 장모는 남부지검 수사 과정부터 잔액증명서 문제를 인정 항목에서 2016년 1월 남부지검 수사 과정에서도 안 씨가 잔액증명서 문제를 먼저 제기했다고 서술했습니다. 수사팀 판단 중에서 최 씨에게 도움될 만한 내용을 뽑아낸 것입니다. 문건은 수사 당시 윤석열 장모는 잘못이 있으면 안 씨와 함께 처벌을 받겠다 했으나 검찰은 이해 관계자의 고소가 없는 상태에서 고소한 피해자를 거꾸로 인지하여 처벌하는 것은 적절하지 않다고 판단하였던 것으로 알려짐이라고 적었습니다. 수사팀만 알 수 있는 세세한 판단을 적시한 뒤 서술어만 알려졌다고 표현한 것입니다. 검찰은 또 사채업자 A씨의 허위주장 항목을 다루면서 잔액증명서는 발행일 당일에 증명서에 기재된 예금 잔액이 있다는 의미라며 은행에 돈이 있는 사람이 대출을 받거나 어음을 발행할 이유가 없기 때문에 잔액증명서를 담보로 대출을 받거나 어음을 할인받는 등 자금을 조달하는 것 자체가 비상식적인 일이라고 함이라고 썼습니다. 수사 경험에서 비롯된 판단을 전원처럼 표현했거나 직접 자본시장업계에 자문을 구하는 것 아니냐는 의문이 제기되는 대목입니다. 특히 사건과 무관한 사람이 고발하고 진정했을 뿐 정작 피해자의 고소는 없는 이상한 수사 항목은 아예 최 씨 측 변호인과 무관한 검찰의 분석이 담겼습니다. 검찰은 사적, 분쟁적 성격의 사건은 피해자의 고소가 없으면 수사하지 않는 것이 통례라며 잔액증명서에 속아 어음수표를 받고 돈을 주었다는 주장을 하는 사람이 현재까지도 수년간 여야 정치권에 대해서만 주장을 할 뿐 형사 고소를 하지 않고 있는 것은 이례적이다라고 지적했습니다. 2차 문건과 관련해 장모 최 씨 변호인은 검찰과 접촉한 적이 없다고 해명했습니다. 당시 대검 관계자는 이 자료가 어떤 자료인지 정확히 기억나지 않는다면서도 다만 그 당시 소관 부서에서 많은 문건을 보고받아 저희도 검토했기 때문에 문건 전문가 입수 경로를 알려주면 설명할 수 있다고 말했습니다. 이 관계자는 4가지 사건 중 검찰 수사와 직결되는 부분에 한해 제한된 범위에서 수사를 한 검사한테도 확인하고 그런 상황이었다고 부연했습니다. 어찌됐든 윤석열 장모의 개인적 사건에 대검이 부적절하게 관여한 것으로 보이는 정황이 많은 만큼 검찰과 공수처가 문건 작성 주체와 경위, 목적, 일선 수사팀에 대한 외압 여부 등 꼬리를 무는 의혹의 실체를 신속히 규명해야 한다는 목소리가 높습니다. 이번 소식도 마무리하겠습니다. 윤석열은 보나마나 관여한 바 없고 모르쇠로 일관하겠지만 부패 완판 공화국을 꿈꾸는 그가 했던 행위들의 장막이 서서히 걷히고 있습니다. 검찰을 처가 사조직과 변호인단으로 전락시킨 윤석열은 오로지 본인의 이익과 영달을 위해서 행한 모든 행위들이 정당화되고 감히 공정과 상식을 입에 올리는 부끄러운 줄 모르는 후한무치의 정치인입니다. 이 나라의 주인인 국민을 졸로 보는 자들은 몰락뿐입니다. 오늘은 여기까지 하겠습니다. 구독과 좋아요, 알림 설정 꼭 부탁드리겠습니다. 고맙습니다. 안녕하세요. 시사발전소 소장 한지입니다. 시사발전소는 진실을 찾는 민주언론으로서의 역할을 다하기 위해서 다양한 방법으로 활동을 이어나가고 있습니다.